హాయ్ ఫ్రెండ్స్, ప్రజెంట్ అయితే మన చిరాల్లో వాటర్ నుంచి రామాపురం బీచ్ వరకు అయితే వచ్చాను. నేను రీసెంట్ గా అయితే ఏదో జరిగింది, దయ్యం ఏదో ఎవరిని కొట్టిందని చెప్పి చాలా మంది అయితే నాకు వీడియోస్ పెట్టారు. అదంతా ఫేక్, నిజం కాదు. మన బీచ్ క్రేజ్ తగ్గిద్దామని చెప్పి చాలా మంది అలా చేస్తున్నారు. ఒకసారి నేను ప్రజెంట్ రామాపురం బీచ్ దగ్గర వెళ్తున్నాను. చూడండి కార్స్ ఎన్ని వచ్చినాయో. సండే చూస్తున్నారు కదా. సో ఈ రోజు ఖాళీగా 10,000 కార్లు వచ్చి ఉంటాయి బయట టూరిస్టులు. అది చిరాల బీచ్ అంటే అట్లా ఉంటది క్రేజ్. ఒకసారి మీరే చూడండి.